這面一開始先來看南韓的濟州航空，今仔日一隻對泰國曼谷飛轉來的飛行機，那就是去予鳥仔弄著降落時鏈仔故障放袂落來，規台飛行機這腹肚是切佇塗跤，衝出去跑道外口爆炸。飛行機頂181人，除了救著的兩个人以外，可能攏已經不幸死亡。飛行機降落了後，一直衝出煙霧，佇咧跑道出行的速度無啥物減慢。了後，飛行機出去跑道外口，弄著跑道的外牆起火爆炸。南韓地九佇咧台灣時間早起9點外，濟州航空一隻波音 B737-800客機，編號742216的班機，為泰國曼谷出發，欲降落佇咧韓國全羅南道的武安國際機場時，煞發生意外，降落失敗爆炸。 이번 사고 원인은 버스 스트라이크 발생 현상 등 기상 악화 등으로 추정하고 있으며 정확한 원인은 추후 관계기관과 합동 조사를 통해 발표할 예정입니다. 外國媒體報道，這隻飛行機有載175名乘客、六名機組人員，除了得救的兩名機組員，消防單位推測，其餘人員可能疑似全部罹難。武安機場表示，班機降落的時陣發現無法度正常降落，重新飛懸。佇第二擺想欲降落的時陣，煞起火爆炸。有影像顯示，飛行機頭一擺降落進前，疑似予鳥仔弄著，造成正邊引擎一度出現火花。也毋過，真濟韓國媒體報道，飛行機起落架疑似予鳥仔弄著故障，無法度正常放落來，所以想欲用飛行機腹肚降落煞失敗。 사고로 인해서 유명을 달리하신 탑승객분들과 유가족분들께 깊은 애도와 사과의 말씀을 올립니다. 현재로서는 사고의 원인을 가늠하기 어렵고 관련 정부 기관의 공식적인 조사 발표를 기다려야 하는 상황입니다. 這隻班機捌佇禮拜為韓國武安機場往來桃園國際機場，暫時濟州航空已經成立事故專案小組來應對，嘛盡力幫助死者的家屬辦理後續的代誌。韓國國土交通部下晡嘛召開記者會，表示機場塔台人員捌佇早起8點57分向飛行機發布鳥仔襲擊的警告，過一分鐘就收到機長的求救信號。暫時已經揣著飛行機的飛行記錄器，會調查機艙佮塔台上尾後對話，釐清事發的原因。公視新聞台是董編譯。